Salgra hongkoni police super saimankha huijak koktwmani bisingtwi phatar hasteni simi kwbangma phekjaknai manwi yaba tablet Assam hasteni simi hasteo tubui tongkha. Pharsalni hor kuthugo dam 12 tamwi soti 30 o Churaibari thanani bwkhaktwi naitukmung khlainani chengkha. Paithago 4 salni phungo dam 6o TR01F/2938 lomborni kaisa kuphur Bolero malkhungno kasukha police. Aboni ulo malkhung bisingo police naitukmung khlaiwi kaidok packet yaba tablet mankha police. Logi logino romjakha Subhankar Debnath, Idris Mia tei Rajat Palni mungwi khoroktham phekjaknai manwini baniya khlainai. Khorokthamni tongthai nok wngkha Sonamurani Donpuro. Police super Bhanupad Chakrabortyni naitukmungo phekjaknai manwi romwi mankha tei phai tongnai salrogo bo obo hai samung khlaijaknai. আসলে প্রথমে আমি আপনাদের মাধ্যমে ধর্মনগরবাসীকে ধন্যবাদ দিতে চাই। যদিও খবরটা এসেছে সোনামুড়া থেকে, তো পাশাপাশি ত্রিপুরার মানুষ, রাজ্য সরকার যেমন নেশামুক্ত ত্রিপুরার জন্য মাননীয় মুখ্যমন্ত্রী যথেষ্ট প্রচেষ্টা করছেন, পাশাপাশি সমস্ত ত্রিপুরাবাসীও চায় যে যুব সমাজ এই নেশার করাল গ্রাস থেকে মুক্ত হোক। এই আজকে যে খবরটা, এটা সোনামুড়া থেকে এসেছিল আমার কাছে, গাড়িটার ডিটেলস দেওয়া হয়েছিল। এই গাড়িটা কালকে রাত্রেবেলা 12টার দিকে গিয়েছে আসামে। তো আজকে সকালবেলা ভোর রাত্রে গাড়িটা মাল নিয়ে এসেছে, তো আমরা ধরেছি। গাড়ির থেকে তিনজনকে অ্যারেস্ট করা হয়েছে। একজন হলো শুভঙ্কর দেবনাথ, 2 নম্বর ইদ্রিস মিয়া, আর 3 নম্বর হলো রজত পাল। তাদের তিনজনের বাড়ি সোনামুড়া ধনপুরে। গাড়ির থেকে একটা বোলেরো গাড়ি, গাড়িটার নাম্বার হলো TR01F2938। এই বোলেরো গাড়ির থেকে আপনাদের সামনে 60,000 ইয়াবা ট্যাবলেট ধরা হয়েছে। এটা মারাত্মক মারক এই নেশা সামগ্রী। একটা ট্যাবলেটের দাম 1000, তো 60,000 দাম হলো 6 কোটি টাকা। তো এই অনেক মানুষ বেঁচে যাবে, অথবা অনেককে এগুলি, শুধু যে এগুলি নেশা করে এমন না, এগুলি খাওয়ার পরে মানুষ ক্রাইম করে। বিশেষ কিছু ক্রাইম আছে যেগুলি, এগুলি খাওয়ার পরে মানুষকে ইনস্টিগেট করে ক্রাইম করার জন্য। তো ত্রিপুরাতে ক্রাইমও কমবে এবং এই ধরনের প্রচেষ্টা সামনের দিনও জারি থাকবে। Bureau Report, Kokkhorang.